안녕하세요. 쉽고 짧은 영어 성경구절 암송 시간입니다. 오늘은 대산홀가전서 5장 16절 17절 18절 상반절 말씀 항상 기뻐하라, 쉬지 말고 기도하라, 범사에 감사하라 말씀입니다. 우리가 이 말씀을 다 외우고 있는데요. 영어로 짧게 나온 성경구절을 외워보겠습니다. 항상 기뻐하라, 쉬지 말고 기도하라, 범사에 감사하라 범사에만 조금 길고요. 나머지는 그렇게 길지 않습니다. 그래서 차근차근 한번 살펴볼 수 있도록 하겠습니다. 제일 먼저요. 항상 기뻐하라. 이게 나왔죠. 항상 기뻐하라. 이게 always죠. always. 항상입니다. always. be joyful. 조이가 기쁨이잖아요. be를 넣으면 명령입니다. joyful, 기쁨이죠. 항상 기뻐하라. always be joyful. 다시 해보세요. always be joyful. always be joyful. 자, 그 다음은요. 쉬지 말고 기도하라. never stop. never. never 하면 결코 뭐 하지 마라인데요. stop 하지 마라. stop. 멈추지 마라. 뭘 멈추지 말입니까? 이제 기도하는 것을 praying입니다. praying. 자, pray가 기도하던데요. never stop praying. 다시 한 번요. never stop praying. 자, 기도하는 것을 멈추지 마라. 자, 그 다음은 범사에 감사하라인데요. 이제 감사하라가 먼저 나왔습니다. give thanks입니다. give thanks. give thanks. give thanks. 감사하라. 자, 범사인데요. no matter what happen인데요. 자, 그러셨으면요. no matter what happen인데요. no matter what happen. 자, 다시 한번 지우고 외워봅시다. always be joyful. never stop playing. give thanks. no matter what happens. 다시 한 번요. always be joyful. never stop playing. give thanks. no matter what happens. 자, 그러면 우리 한글 성경을 보고 한번 해봅시다. 자, 항상 기뻐하라. 뭐였어요? always be joyful. 쉬지 말고 기도하라. 쉬지 말고 기도하라. never stop playing. never stop playing. 범사에 감사하라. 이제 감사하라가 먼저 했죠? give thanks. 자, 다시 한번만 읽고 정리해봅시다. 자, 다시 한번만 읽고 정리해봅시다. always be joyful. never stop playing. give thanks. give thanks. no matter what happens. 자, 반복해서 듣고 환기해보세요. 수고하셨습니다. 1 감사합니다.